আসসালামু আলাইকুম রহমতুল্লাহ। Welcome to Sylheti Online Network Platform. আমি বর্তমানে মনু নদীর পাড় থাকি আপনার লগে যুক্ত আছি মুজাম্মিল হুসাইন। আপনারারে আমি দেখাইমু বর্তমানে মনু নদীর পরিস্থিতি। আর যত সময় যার মনু নদীর পানি কিন্তু কমের, কমতে আছে, উন্নতির দিকে পানি আছে। আর বর্তমানে কিন্তু মনু নদীর পানিটা বর্তমানে খুব একটা বালা পজিশনে আছে। যত সময় যার পানি কমের, মানুষর যারার ঘর বাড়ি আছিল মনু নদীর পাড়ো, তারার অনেক ঘর বাড়ি থাকি এখন পর্যন্ত পানি কমের, কমার দিকে আছে। আমি আপনারারে দেখাইবার চেষ্টা কররাম ইনশাআল্লাহ যে বর্তমানে মনু নদীর পরিস্থিতি। ও দেখউক্কা, ই পাড়র উপরে কিন্তু পানি আছিল, কিন্তু বর্তমানে পানি কমতে কমতে অনেক নিচে নামছে। বর্তমানে কিন্তু মনু নদীর পাড়ো যে পানিগুলা আছিল, ই পাড়ো কিন্তু এখন পানি নাই। ও দেখউক্কা বর্তমানে মনু নদীর পরিস্থিতি। বর্তমানে কিন্তু মনু নদীর পানিটা আগে কিন্তু পাড়র উপরে আছিল, কিন্তু বর্তমানে পানি কিন্তু নদীর মধ্যে সীমাবদ্ধ আছে। পাড়ো যে পানিটা আছিল, ই পানিটা পাড় থাকি লামি গেছে। আশেপাশে ইগুলা কিন্তু পানিয়ে ভরা আছিল, এই সাইড কিন্তু পানিয়ে ভরা আছিল, এইখান কিন্তু ডুবাইল আছিল পানিয়ে, কিন্তু এখন পানিটা নিচে নামার কারণে গিয়া পানি কম আছে। বর্তমানে পানি কিন্তু নদীর মধ্যে সীমাবদ্ধ আছে। তো আমরার বন্যার মধ্যে অনেক মানুষে সাহায্য সহযোগিতা করছইন। আমরার এক ভাই ওখানো আছইন, তাইন অনেক হেল্প করছইন। আমরার হাফিজ লুকমান ভাই, তাইনও মানুষরে অনেক হেল্প করছইন। কিছু কইন চাইন যে কুনানো কুনানো আপনারা হেল্প করছইন। আসসালামু আলাইকুম। আশা করি আপনারা সবাই ভালা আছইন। আলহামদুলিল্লাহ, আমরাও ভালা আছি। আর যত দিন যার পানি, আল্লাহর রহমতে পানি কমি কমি আর, কিন্তু তারপরও আমরা মৌলভীবাজার জেলার মাঝে এমনও কিছু কিছু জায়গা আছে যে জায়গার পানির উন্নতি এখনও মানে পানি কমছে না। যেমন বিশেষ করি রাজনগরর ইসলামপুরর পানি খুবই বেশি এখনও রইছে। আমরা গত 2 দিন আগে গিয়া ত্রাণ দিয়া আইছি। তারপর আরও রইছে আপনার বারাইয়া, হাজীগঞ্জ, রাজনগর, চৌধুরী বাজার ওদিকে পড়ছে। এরকম মানে এখনও অনেক জায়গা কদমহাটা এদিকেও পানি আস্তে আস্তে কমের। আশা করি এরকম যদি রোদ যদি দেয় তাইলে কমবো। তে আপনারা সবাই দোয়া করবা যাতে আল্লায় শুধু মৌলভীবাজার না, আস্তা বাংলাদেশর ওই যেমন বিশেষ করি ফেনী, কুমিল্লা, এই মানুষগুলো অনেক অসহায়ের মধ্যে আছে। সবাই দোয়া করবা যাতে আল্লায় বেশি বেশি করি আমরারে সাহায্য সহযোগিতা করইন। তো দেখরা আপনারা, আমি এতক্ষণ দেখাইলাম। তো বর্তমানে আপনারারে দেখাইরাম মৌলভীবাজার সদর থাকি, মনু নদীর পাড় থাকি আমি আপনার লগে যুক্ত আছি মুজাম্মিল হুসাইন। আপনারারে দেখাইবার চেষ্টা কররাম বর্তমান মনু নদীর পরিস্থিতি। আপনারা দেখরা যে বর্তমানে কিন্তু মনু নদীর পানিটা কিন্তু কন্ট্রোলর ভিতরে আছে। বর্তমানে কিন্তু মনু নদীর পানিটা উন্নতির দিকে আছে। প্রতিদিন পানি কম অইলেও গিয়া 8 থাকি 10 ইঞ্চি করিয়া কমের। কমতে কমতে অনেক কমি গেছে। মনু নদীর পাড়ো অনেক মানুষর ঘর বাড়ি আছিল। তো ইগুলা কিন্তু বন্যা কবলিত আছিল, প্লাস গিয়া মনু নদীর পাড়ো কিন্তু অনেক মানুষর ঘর বাড়িত পানি আছিল, উঠানো পানি আছিল, কিন্তু বর্তমানে কিন্তু মানুষর ঘর বাড়ি থাকি পানি লামি গেছে। মনু নদীর পাড় থাকি, পাড়ো যারা বাড়ি আছিল, তারা ঘর বাড়ি থাকি, উঠান থাকি পানি লামি গেছে। বর্তমানে কিন্তু পানিটা কিন্তু নদীর মধ্যে সীমাবদ্ধ আছে, নদীর মধ্যে সীমাবদ্ধ আছে, উপরে পানি নাই। আগে কিন্তু আমরা যেখানো অবস্থান কররাম, ইতাত কিন্তু প্রায় কোমর পানি উপরে আছিল ই সাইডে, কিন্তু বর্তমানে পানি কমতে কমতে আলহামদুলিল্লাহ অনেক পানি কমি গেছে। আর যত সময় যার পানি কমতে আছে, আমার নদীর স্রোতও তেমন একটা বেশি নাই, স্রোত মোটামুটি কিছু আছে, তবে পানিটা কিন্তু কমের, লামতে আছে। এই পানিটা, মনু নদীর পানিটা কিন্তু কুশিয়ারাত পড়ের, যার কারণে গিয়া যত সময় যার পানিটা কমের। তো আশা করা যায় যদি আরো 2 থাকি 3 দিন রইদ অই যায়, আলহামদুলিল্লাহ যে পানিটা আছে, এই পানিটাও কমি যাইব। ও দেখউক্কা, আপনারারে আমি মনু নদীর পাড় দেখাইরাম। আমরা যেখানো অবস্থান কররাম, ইতা সাইড কিন্তু পানিয়ে ভরা আছিল। ও দেখউক্কা, ই দোকানর সাইড পর্যন্ত কিন্তু পানি আছিল। আলহামদুলিল্লাহ, বর্তমানে কিন্তু পানি ইখান থাকি লামি গেছে, লামিয়া পানি কিন্তু এখন নদীর মধ্যে সীমাবদ্ধ আছে। ও দেখউক্কা, এটা অইলো গিয়া মনু নদী। তো দেখউক্কা, বর্তমানে কিন্তু পানিটা অনেক কমি গেছে, আলহামদুলিল্লাহ। তো আমরা মৌলভীবাজারর যে ভয়াবহতা আছিল যে নদী নিয়া, মনু নদী, বিশেষ করিয়া অউ নদীটাই নিয়া কিছু ভয়াবহতা আছিল, অনেক মানুষ অনেক চিন্তার মধ্যে আছলা। ই পানিটা খুব ভয়াবহ অবস্থা আছিল, 133 সেন্টিমিটার পর্যন্ত হাইয়েস্ট ই পানিটা অতিবাহিত অইছে ই নদী দিয়া। তো এই মুহূর্তে কিন্তু পানি কমতে কমতে খুব একটা কন্ট্রোলর মধ্যে আইছে, আলহামদুলিল্লাহ পানিটা খুব কমছে। পানিটা খুব বেশি আলহামদুলিল্লাহ কমছে, কমিয়া বর্তমানে কিন্তু পানিটা নদীর মধ্যে সীমাবদ্ধ আছে। তো আমরা একে অন্যরে সহযোগিতা কররাম, যে যেখান থাকি দেখরা, প্রবাস থাকি, বাংলাদেশ থাকি, সবাইরে ধন্যবাদ আমরার লগে যুক্ত থাকার লাগিয়া। আর এখনো যতখান পানি রইছে, আপনারা একটু সাহায্যর হাত বাড়াইয়া দিবা, একে অন্যরে হেল্প করার, সাহায্য সহযোগিতা করার চেষ্টা করবা ইনশাআল্লাহ। আর সকলে এতক্ষণ ধরি আমরার লগে যুক্ত আছইন, সকলরে ধন্যবাদ। সকল ভালা থাকবা, সুস্থ থাকবা। আর আমরার যত ভাই বইন এখনো পানিবন্দী আছইন, প্রত্যেকরে হেল্প করার, সাহায্য সহযোগিতা করার চেষ্টা করবা ইনশাআল্লাহ। আসসালামু আলাইকুম।